థ్యాంక్ యూ థ్యాంక్ యూ మీడియా వాళ్ళకి ఇక్కడ వచ్చినందుకు. వాళ్ళకి స్పెషల్ థ్యాంక్స్ ఎందుకంటే మా మూవీ ఎప్పుడు లాంచ్ అయింది, అనౌన్స్మెంట్ అయింది, వాళ్ళ ఆ రోజు నుంచి ఈ రోజు దాకా వాళ్ళ సపోర్ట్ వల్ల మా మూవీ జనాలకి వెళ్ళింది. సో థ్యాంక్ యూ మీడియా వాళ్ళు. బికాస్ ఆఫ్ యూ ఆర్ మూవీ హ్యాస్ రీచ్డ్ ఆడియన్స్. యువర్ సపోర్ట్ ఈజ్ ఆల్వేస్ అప్రిషియేటెడ్. మైక్ మూవీస్ గురించి మాట్లాడాలంటే సోహెల్ అందరూ మాట్లాడారు. అండ్ ఐ హ్యావ్ ద సేమ్ వర్డ్స్ దట్ దిస్ ఇస్ ద ఓన్లీ ప్రొడక్షన్ హౌస్ వాళ్ళు కొత్త టాలెంట్, కొత్త కాన్సెప్ట్తోనే మూవీస్ చేస్తారు. అండ్ చాలా తక్కువ ప్రొడక్షన్ హౌసెస్ ఉన్నాయి కొత్త టాలెంట్ మీద రిస్క్ తీసుకొని టు గివ్ దెమ్ అ ఛాన్స్, అవకాశం ఇవ్వడం. సో థ్యాంక్ యూ అప్పిరెడ్డి సార్, థ్యాంక్ యూ వెంకట్ సార్ ఫర్ గివింగ్ అస్ అ ఛాన్స్. మీ ప్రణవి అండ్ శ్రీధర్ సార్, ఆల్ ఆఫ్ అస్ ఆర్ న్యూ పీపుల్ ఇన్ టు ద ఇండస్ట్రీ. థ్యాంక్ యూ సో మచ్. కమింగ్ టు శ్రీధర్ సార్ అంటే ఫస్ట్ ఇంట్రడ్యూస్ ఆయన శ్రీధర్ సార్తో అంటే ఒక డైరెక్టర్గా. ఈరోజు ఆయన ఒక ఫ్రెండ్, మోర్ దెన్ అ ఫ్రెండ్ అనుకోవచ్చు. నేను ఏదైనా ప్రాబ్లంలో ఉంటే, ఏదైనా సమస్య ఉంటే ఆయనకి ఎప్పుడైనా నేను టెక్స్ట్ చేయొచ్చు రాత్రి. దర్ ఇస్ నో టైమింగ్ అండ్ హీ సిట్స్ అండ్ లిసన్స్ టు మీ. థ్యాంక్ యూ సో మచ్ సార్, థ్యాంక్ యూ సో మచ్. అండ్ భీమ్స్ సార్ లేకుండా అంటే ఆయన గురించి చెప్పాలంటే దేర్ ఆర్ నో వర్డ్స్. ఐ మీన్ తక్కువ ఉంటుంది. బికాజ్ హీ హ్యాస్ విత్ హిజ్ మ్యూజిక్ ఆయన మూవీని ఈజ్ టేకింగ్ ఇట్ టు అ డిఫరెంట్ లెవెల్. థ్యాంక్ యూ భీమ్స్ గారు ఫర్ గివింగ్ అస్ సచ్ గ్రేట్ నంబర్స్. అన్ని సాంగ్స్ వైరల్ అయిపోయినాయి అండ్ దట్ ఈస్ ఓన్లీ బికాస్ ఆఫ్ భీమ్స్ గారు. కొంచెం నర్వస్గా ఉన్నాను, సో ఎవరైనా పేరు మర్చిపోతే క్షమించండి. దిస్ ఇస్ వన్ పర్సన్ ఫర్ హూ బికాస్ ఆఫ్ విచ్ ఐఎమ్ హియర్, ఈ మూవీలో ఉన్నాను, అది చక్రధర్ గారు. హీ వాజ్ హెల్ప్ బౌండ్ దట్ ఐ ఓన్లీ డూ దిస్ క్యారెక్టర్. ఆయన ఏం చూసారో తెలీదు నాలో, బట్ హీ ఓన్లీ టోల్డ్ మీ, హీ ఓన్లీ మేడ్ మీ కమ్ ఇన్ టు దిస్ మూవీ. ఓ పిట్ట కథలో ఇట్ అదంత థియేట్రికల్ రన్ బాగా వెళ్ళలేదు కరోనా వల్ల. కానీ ఓటీటీ ఫస్ట్ తెలుగు మూవీ టు హిట్ ఓటీటీస్ అండ్ బికమ్ అ వెరీ బిగ్ హిట్. అండ్ ఆ ప్రీ రిలీజ్ ఈవెంట్లో ఆర్ లక్కీ చామ్ వాజ్ సుమ గారు. మై సెకండ్ మూవీ అగైన్ సుమ గారు. సో ఐ నో దిస్ మూవీ విల్ go ahead because she was there in both. Adi oka sentiment. Thank you ma'am. And our DOP Srinivas sir, he is very particular about every shot. ఆయన ఏది బ్యాక్గ్రౌండ్లో ఒక పువ్వు కూడా ఇలా ఉంటే కూడా షార్ట్ ఆపేసి ఆ పువ్వు సరి చేయండి అని అంటారు. సో దట్ షోస్ హౌ he loves details and that is what makes ఒక బొమ్మని బయట రావాలంటే అంత పర్ఫెక్షన్ ఉండాలి. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. దెర్ ఈస్ వన్ మోర్ పర్సన్ హూ హెస్ టాలరేటెడ్ మీ, మై టాంట్రమ్స్, మై అప్స్ అండ్ డౌన్స్, ఎవ్రీథింగ్. రాజేందర్ గారు. అండ్ హీ ఈజ్ ఆల్వేస్ బీన్ దేర్ ఫర్ మీ. వీ హ్యాడ్ ఎ డిఫరెంట్ రిలేషన్షిప్. తూ మేమే అది హిందీలో చెప్తారు. అది we fight, we patch up, we do a lot. I mean like we are like friends అండి. లీవింగ్ ఆల్ దిస్, డాడీ లేకుండా ప్రమోషన్స్ ఏదైనా సరే, దిస్ మూవీ హ్యాస్ కమ్ దిస్ ఫార్ బికాస్ ఆఫ్ హిమ్. థ్యాంక్ యూ. ఆయన అలా తల ఊగుతున్నారంటే నాకు ఇంట్లో వేరే లెక్చర్ పడుతుంది. అండ్ ఇవన్నీ వదిలేస్తే ఎవరైనా ఈ స్థాయికి రావాలంటే, ఈ స్టేజ్కి రావాలంటే, మూవీ ఇండస్ట్రీ అయినా సరే, ఏదైనా జాబ్ అయినా సరే, దే ఆర్ మెయిన్ ఇంపార్టెంట్ పీపుల్ ఉంటారు. ఆ మెయిన్ ఇంపార్టెంట్ పీపుల్ అంటే మన ఫ్యామిలీ.
మై డాడ్, మా మమ్మీ, వేరే వాళ్ళలాగా నేను ఇక్కడ వచ్చి నేను ఎంత స్ట్రగుల్ చేశానో అవన్నీ చెప్పలేను. ఎందుకు ప్రతి జాబ్లో స్ట్రగుల్ చేయాల్సింది, కానీ ఆ స్ట్రగుల్ వెనకాల వీళ్ళే ఉంటారు, మిగతా వాళ్ళు ఎవరు అర్థం చేసుకోరు. సో ఐ వాంట్ దెమ్ టు కమ్ ఆన్ ద స్టేజ్. మమ్మ ప్లీజ్ కమ్. అండ్ లైఫ్లో మమ్మీ తర్వాత ఒకళ్ళు ఉంటారు, అది మీ లైఫ్ పార్ట్నర్. వాళ్ళు ఎండ్ దాకా తీసుకెళ్తారు. మమ్మీ తర్వాత వాళ్ళు. నతాషా, మమ్మ కమ్ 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 కమ్. ఇంకొకరి గురించి మర్చిపోయాను. నా అన్నీ నా గురించి మొత్తం తెలుసు ఆయనకి. నా ఎలా చెప్పాలంటే ఈజ్ ఫస్ట్ యాక్టర్గా పరిచయం అయ్యాడు, ఇంకా ఒక ఫ్యామిలీ మెంబర్ లాగా అయిపోయాడు. యాదమ్ రాజు, యాదమ్ రాజు థ్యాంక్ యూ. నేను లాస్ట్ టైం ఒక ప్రమోషన్ ఈవెంట్లో చెప్పాను దట్ ఐ వాంట్ టు డూ మోర్ మూవీస్ విత్ యాదమ్ రాజు బికాజ్ హీ ఈజ్ దట్ కైండ్ ఆఫ్ అన్ యాక్టర్ అండ్ దట్ ఈస్ మై విష్ అండ్ ఐ హోప్ అలా అవుతుంది. కమింగ్ టు ప్రణవి, నేను ఇండస్ట్రీ రాకముందు చాలామంది అంటే హీరోయిన్స్ గురించి టాంట్రమ్స్ అది ఇది అని అంటారు. దెన్ ఐ ఆల్సో థాట్ ఇట్ విల్ బీ లైక్ దట్, కానీ షీ ఈజ్ సో ఫోకస్డ్ ఇన్ హర్ వర్క్. దేర్ నో టాంట్రమ్స్, దేర్ ఇస్ నథింగ్, ఇట్ ఈస్ ఓన్లీ వర్క్ అండ్ షీ బ్లెండ్స్ వెల్ విత్ ఎవ్రీబడి. అండ్ ఫస్ట్ వాళ్ళు చెప్పారు షీ ఈజ్ డెబ్యూటింగ్. సో నేను అనుకున్నాను డెబ్యూటింగ్ కదా, పర్లేదు నేను లేట్గా తీసుకోవచ్చు. First time when I did a scene with her, she outperformed my expectations or whatever I imagined. దాని తర్వాత నాకు భయం వేసింది, వామ్మని అమ్మాయి, షీ ఈజ్ నాట్ అ డెబ్యూటెంట్, షీ ఈజ్ సమ్ అదర్ లెవెల్ ఆఫ్ పర్ఫార్మర్, ఐ హ్యావ్ టు పుల్ అప్ మై సాక్స్ అని. థ్యాంక్ యూ ప్రణవి, థ్యాంక్ యూ. ఐ డోంట్ వాంట్ టు టేక్ ఎనీ మోర్ టైమ్ ఆఫ్ యువర్స్. థ్యాంక్స్ అండి, థ్యాంక్స్ ఫర్ ఎవ్రీబడి, థ్యాంక్స్ ఎవ్రీబడి టు కమ్ ఓవర్. థ్యాంక్ యూ సో మచ్. అండ్ మైక్ మూవీ బ్యానర్ నుంచి మనకి అపిరెడ్డి గారు అండ్ అలాగే వెంకట